މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނުގެ ދެ އަނބިކަނބަލުން ތިއްބެވި. އެއީ ސައުދަތުގެފާނާ ޢާއިޝަތުގެފާނު. އެ ދެ ކަނބަލުންނަށް މަސްޖިދުއް ނަބަވީއާ އިންވެގެން ދެ ކޮޓަރިކޮޅު ބިނާކޮށްދެއްވި. އެއަށްފަހު ޙަފްޞާގެފާނާ ކައިވެނި ބައްލަވައިގަތުމަށްފަހު، އެކަމަނާޔަށް ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގެ ދެކުނު ފަރާތުގަ ކޮޓަރިކޮޅެއް ބިނާކޮށްދެއްވި. އެކަލޭގެފާނު ކައިވެނި ބެއްލެވި ބޭކަނބަލުންގެ ތެރެއިން ކޮންމެ ބޭކަނބަލަކަށް ކޮޓަރިކޮޅެއް ބިނާކޮށްދެއްވި. މީގެ ކޮންމެ ދެ ކޮޓަރިކޮޅެއްގެ ދެމެދުގަ ވަނީ ކިރިޔާ މީހަކަށް ހިނގާލާފަ ދެވޭވަރުގެ ހަނި މަގެއް. މި ކޮޓަރިކޮޅުތަކުގެ ކައިރިކަމުން އެއް ކޮޓަރިކޮޅުގަ ތިއްބަވައިގެން އެއް ބޭކަނބަލަކު އަނެއް ބޭކަނބަލަކާ ވާހަކަފުޅު ދައްކަވާ ހައްދަވާ. ހިޖުރައިން 11 ވަނަ އަހަރު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމުން ފަސްދާނު ވެޑުވުނީ ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގަ. އުއްމުލް މުއުމިނީނަ ޢާއިޝަތުގެފާނު ވިދާޅުވެފައިވޭ، އެއްފަހަރަކު ތިމަންކަމަނާޔަށް ހުވަފެންފުޅުގަ ތިމަންކަމަނާގެ ކޮޓަރިކޮޅަށް ތިން ހަނދު ވެއްޓުނީތީ ފެނުނޭ. ދެން ތިމަންކަމަނާ އެވާހަކަ އަބޫބަކުރުގެފާނަށް ދެންނެވީމޭ. އެއަށްފަހު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމުން ތިމަންކަމަނާގެ ކޮޓަރިކޮޅުގަ ފަސްދާނު ވެޑުވުނޭ. އެހިނދު އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، މިއީ ދަރިފުޅަށް ފެނިވަޑައިގެންނެވި ތިން ހަނދުގެ ތެރެއިން އެއް ހަނދެއް. އެ ހަނދުތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު އަދި އެންމެ އަލިގަދަ ހަނދަކީ ވެސް މިއީއޭ. އޭގެ ދެ އަހަރު ފަހުން އަބޫބަކުރުގެފާނު އަވަހާރަވުމުން އެކަލޭގެފާނު ވެސް ފަސްދާނު ވެޑުވުނީ އެ ކޮޓަރިކޮޅުގަ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ. އޭގެ 10 އަހަރު ފަހުން ޢުމަރުގެފާނު ޝަހީދުވުމުން އެކަލޭގެފާނު ވެސް ފަސްދާނު ވެޑުވުނީ އެ ކޮޓަރިކޮޅުގަ. ޢާއިޝަތުގެފާނަށް ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި ތިން ހަނދުގެ ތަޢުބީރަކީ މިއީ. އޭގެ ތިން ބޭކަލުން ފަސްދާނު ވެޑުވުމަށްފަހު ވެސް ޢާއިޝަތުގެފާނު ދިރިއުޅުއްވަމުން ގެންދެވީ އެ ކޮޓަރިކޮޅުގަ. ނަމަވެސް ޢުމަރުގެފާނު ފަސްދާނު ވެޑުވުމުން ބަހާނަފުޅު ހުރިތަނާ އެކަމަނާ ދިރިއުޅުއްވަމުން ގެންދެވި ތަނާ ވަކިކޮށްލެއްވި. އެއީ ޢުމަރުގެފާނަކީ އެކަމަނާގެ މަޙްރަމަކަށް ނުވެފަ، އެކަމަނާ އެކަލޭގެފާނަށް އިޙްތިރާމް ކުރައްވާލެއް ބޮޑުކަމުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގެ ބިތްކޮޅުތައް ހައްދަވާފަ ހުރީ ކަދުރު ރުކުގެ ވަކަރުން. އެ ކޮޓަރިކޮޅުގެ ފާރުކޮޅުތައް ރޭނުއްވީ ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ ހިޖުރައިން 17 ވަނަ އަހަރުގަ. ނަމަވެސް އެކަލޭގެފާނު ކޮޓަރިކޮޅުގެ ފާރުކޮޅުތައް ރޭނުއްވީ ތިރިކޮށް. އޭގެ ފަހުން އެ ކޮޓަރިކޮޅުގެ ފާރުކޮޅުތައް އުސްކުރެއްވީ ޢާއިޝަތުގެފާނަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭކަލެއްކަމުގައިވާ އިބްނު ޒުބައިރުގެފާނު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ފަސްދާނު ވެޑުވުމަށްފަހު ވެސް އެ ކޮޓަރިކޮޅުގަ ހަތަރުވަނަ މީހަކު ވަޅުލާނެ ޖާގަ އޮތް. ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ރަޟިޔައްލާހު ޢަންހަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހު އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށް ވަރަށް ހެޔޮފުޅުކޮށް ހިއްތެވި ބޭކަލެއް. އެހެންކަމުން ޢާއިޝަތުގެފާނު އެކަލޭގެފާނު އަވަހާރަވުމުން އެ ކޮޓަރިކޮޅުގަ ފަސްދާނު ވެޑުވުމުގެ ހުއްދަ ދެއްވި. ނަމަވެސް އެކަލޭގެފާނު އަވަހާރަވުމުން ފަސްދާނު ވެޑުވުނީ ޖަންނަތުލް ބަޤީޢުގަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލުން ޙަސަންގެފާނު ޢާއިޝަތުގެފާނުގެ އަރިހުން އެކަމަނާގެ ކޮޓަރިކޮޅުގަ ފަސްދާނު ވެޑުވުމަށް ހުއްދައެއް އެދިވަޑައިގެންނެވި. އެކަމަނާ ވަރަށް އޯގާވެރިކަމާއެކު އެކަލޭގެފާނަށް އެ ހުއްދަ ދެއްވި. ނަމަވެސް އުމައްޔަތު ވަންހައިގެ މީހުން އެކަމާ ދެކޮޅު ހެދުމުގެ ސަބަބުން އެކަލޭގެފާނު އެ ކޮޓަރިކޮޅުގަ ފަސްދާނު ވެޑުވޭ ގޮތެއް ނުވި. އުމަވީ ޚިލާފަތުގެ ފުރަތަމަ ރަސްގެފާނު އަމީރު މުޢާވިޔަތުގެފާނުގެ ޚަލީފާކަމުގަ އެކަލޭގެފާނު ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅު 180,000 ދިރުހަމް ދެއްވާފަ ބައްލަވައިގެންނެވި. ޢާއިޝަތުގެފާނު އެ ކޮޓަރިކޮޅު ވިއްކަވާލެއްވީ އެކަމަނާ އަވަހާރަ ވަންދެން އެ ކޮޓަރިކޮޅުގަ އިންނެވޭނެ ކަމުގެ މައްޗަށް ޝަރުޠު ކުރައްވާފަ. އެ ހުރިހާ ފައިސާއެއް ޢާއިޝަތުގެފާނަށް ލިބިވަޑައިގެންނެވުމުން އެންމެ ފައިސާ ފޮއްޗެއްވެސް ނުބާއްވާ ހުރިހާ އެއްޗެއް ބައްސަވާ ހުސްކުރެއްވި. ބުނެވޭ ގޮތުގަ މުޢާވިޔަތުގެފާނު އެ ކޮޓަރިކޮޅު ބައްލަވައިގަތީ މިސްކިތް ބޮޑުކުރެއްވުމުގެ ބޭނުންފުޅުގަ. ނަމަވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ކޮޓަރިކޮޅުތައް މަސްޖިދުއް ނަބަވީގެ ތެރެއަށް ލައްވާ މިސްކިތް ބޮޑުކުރެއްވީ ޚަލީފާ ވަލީދު ބިން ޢަބްދުލް މަލިކް. ޢާއިޝަތުގެފާނު އެންމެ ބޭނުންފުޅުވެ ވަޑައިގެންނެވީ އެކަމަނާ އަވަހާރަވުމުން އެކަމަނާގެ ފިރިކަލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ބައްޕާފުޅު އަބޫބަކުރުގެފާނުގެ އަރިހުގަ ފަސްދާނު ވެޑުވުމަށް. ނަމަވެސް އެކަމަނާ އަވަހާރަވުމުގެ ކުރިން އިބްނު ޒުބައިރަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ އެކަމަނާ އަވަހާރަވުމުން ޖަންނަތުލް ބަޤީޢުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން އަނބިއަނބިކަނބަލުންގެ އަރިހުގަ ފަސްދާނު ވެޑުވުމަށް. ޢާއިޝަތުގެފާނު ދުނިޔޭގާ އިންނެވި ހާތައް ދުވަހަކު އެކަމަނާ އިންނެވީ އެ ކޮޓަރިކޮޅުގަ، މަހާނަފުޅުތަކާ ވަކިކޮށްލާފާވާ ކުޑަކުޑަ ޖާގާގަ. މާތް ރަސޫލާއަށްފަހު 47 އަހަރު ދުނިޔޭގާ އިންނެވުމަށްފަހު، ޢާއިޝަތުގެފާނު އަވަހާރަވީ ހިޖުރައިން 58 ވަނަ އަހަރުގަ. އުމަވީ ޚިލާފަތުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ކޮޓަރިކޮޅުތައް ހުރީ އެކަނބަލުންގެ ގާތްތިމާގެ މީހުންނަށް ވާރުތަވެފަ. ޚަލީފާ ވަލީދު ބިން ޢަބްދުލް މަލިކް ނިންމެވީ، މަސްޖިދުއް ނަބަވީ ބޮޑުކުރުމަށްޓަކާ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ކޮޓަރިކޮޅުތައް ވާރުތަވެރިންގެ އަތުން ބައްލަވައިގެންނެވުމަށް. އެ ދުވަސްވަރަށް އާއިރު، މަދީނާގާ އެއްވެސް ޞަޙާބީއަކު ނޫޅުއްވާ. އެ ކޮޓަރިކޮޅުތަކުގާވެސް އެއްވެސް މީހަކު ދިރިއެއް ނޫޅޭ. ނަމަވެސް، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުނިކާފަ ދަރިކަލެއްކަމުގާވާ ޒައިނުލް ޢާބިދީން ވަރަށް ގިނައިން އެ ކޮޓަރިކޮޅުތަކަށް ވަޑައިގަންނަވާ. ކޮޓަރިކޮޅުތައް ތަޅާލާ، އެ ކޮޓަރިކޮޅުތައް މަސްޖިދުއް ނަބަވީގެ ތެރެއަށް ލެއްވުމުގެ ޚިޔާލާމެދު ބައެއް ތާބިޢީ ބޭކަލުން ދެކޮޅު ހެއްދެވި. އެހެނީ، އެ ކޮޓަރިކޮޅުތަކަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންގެ ސާދާ ދިރިއުޅުއްވުން އަންނަން އޮތް ޖީލުތަކަށް ފެންނާނެ ތަނެއްކަމުގާ ވާތީ. މަޝްހޫރު ތާބިޢީ ބޭކަލެއްކަމުގާވާ ސަޢީދު ބުނުލް މުސައްޔަބް ވިދާޅުވެފާވޭ. މާތް ﷲ ގަންދެމޭ، އެބައިމީހުން އެ ކޮޓަރިކޮޅުތައް ދޫކޮށްލިނަމަ އަހަރެން އެކަމާ އުފާކުރީމުހޭ. އޭރުން މަދީނާޔާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މުސްލިމުންނަށް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޅުއްވި ދަތި ޙާލުކޮޅު އިނގޭނެ. އޭރުން އެބައިމީހުން މާއްދިއްޔަތުގެ އުފާތައް ހޯދުމަށް އެކަކު އަނެކަކާ ވާދަކުރުން ހުއްޓާލަފާނެ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ކޮޓަރިކޮޅުތައް ތަޅާލާ، މިސްކިތް ބޮޑުކުރުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދެވިއިރު، މަދީނާގެ ގަވަރުނަރުކަން ހުންނެވީ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް. އެ މަންޒަރު ލޯފުޅުން ދެކެވަޑައިގެންނެވި ބޭކަލެއްކަމުގާވާ ރަޖާއު ބުން ޙައިވާ ވިދާޅުވެފާވޭ. ވަލީދު ބިން ޢަބްދުލް މަލިކް، ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒަށް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ކޮޓަރިކޮޅުތައް ބައްލަވައިގެންނެވުމަށް އެންގެވިއޭ. އެއީ އެ ކޮޓަރިކޮޅުތައް މިސްކިތުގެ ތެރޭގާ ހިމެނުއްވުމަށޭ. އެ ކޮޓަރިކޮޅުތަކުގެ ފާރުތައް ނެގިއްޖެ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ދެ ޞަޙާބީންގެ ގަބުރުފުޅުގެ މަތީގާވާ ވެލިގަނޑު ހުރީ އެއްވަރުވެފައޭ. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގެ ފާރުކޮޅުތައް އަލުން ރޭނުއްވިއޭ. އެހެން ކޮޓަރިކޮޅުތައް މަސްޖިދުއް ނަބަވީގެ ތެރެއަށް ލެއްވީއޭ. ޢާއިޝަތުގެފާނުގެ ކޮޓަރިކޮޅުގެ ފާރު މަރާމާތު ކުރެވެމުން ދަނިކޮށް، ނުވަތަ މަރާމާތުކޮށް ނިންމެވި ތަނުން އެ ކޮޓަރިކޮޅުގެ އިރުމަތީ ފަރާތު ފާރު ވެއްޓުނު. ފާރު އަލުން ރޭނުމަށްޓަކާ ކޮންނަމުން ދަނިކޮށް، އެތަނުން ބޭކަލެއްގެ ފައިންޕުޅު ފެނުނު. އެ ވާހަކަ ބަޔާންކުރައްވަމުން، ޢާއިޝަތުގެފާނަށް ބޮޑުދައިތަ ވިދާޅުވާ ބޭކަލެއްކަމުގާވާ ޢުރުވަތު ބިން ޒުބައިރު ވިދާޅުވެފާވޭ. ވަލީދު ބިން ޢަބްދުލް މަލިކްގެ ޚަލީފާކަމުގެ ދުވަސްވަރުގާ ކޮޓަރިކޮޅުގެ ފާރެއް ގަބުރުފުޅުގެ މައްޗަށް ވެއްޓުނޭ. މީސްތަކުން އެ ފާރު ރޭނުމުގެ މަސައްކަތްކުރުމުގެ ތެރޭގާ އެތަނުން ބޭކަލެއްގެ ފައިންޕުޅު ފެނުނޭ. މިކަމާ މީސްތަކުން ވަރަށް ބިރުގަނެއްޖެ. އެބައިމީހުން ހީކުރީ އެއީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަރަކާތްތެރި ފައިންޕުޅު ކަމުގައޭ. އެއީ ކޮން ބޭކަލެއްގެ ފައިންޕުޅުކަން ބަޔާންކޮށްދޭނެ މީހަކު އެބައިމީހުންނަކަށް ނުފެނުނޭ. ދެން އަހަރެން އެބައިމީހުންނަށް ބުނީމޭ. މާތް ﷲ ގަންދީ ބުނަމޭ. މިއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފައިންޕުޅެއް ނޫނޭ. މިއީ ޢުމަރުގެފާނުގެ ފައިންޕުޅޭ. މިދެންނެވި ވާހަކަ އިތުރު ތަފްޞީލާއެކު ޢަބްދުﷲ ބުން މުޙައްމަދު ބުން ޢަޤީލް ބުން އަބީ ޠާލިބް ވިދާޅުވެ ދެއްވާފާވޭ. އެކަލޭގެފާނު ވިދާޅުވެފާވޭ، އަހަރެން ރޭގަނޑުގެ ފަހުބައިގާ މަސްޖިދުއް ނަބަވީއަށް އައިސް މާތް ރަސޫލާއަށް ސަލާމް ދަންނަވާ، ފަތިސް ނަމާދު ވެއްޖެއުމަށް ދާންދެން މިސްކިތުގާ މަޑުކުރަމޭ. ވަރަށް ވިއްސާރަ ރެޔަކު އަހަރެން މުޣީރަތު ބިން ޝުޢުބާގެ ގެކޮޅުގެ ކައިރީގާ ހުއްޓާ، މީގެ ކުރިން ދުވަހަކުވެސް ނުދުވާފަދަ މީރު ވަހެއް ދުވަން ފަށާފިއޭ. އަހަރެން މިސްކިތަށް ވަދެ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސަލާމް ދެންނެވި ތަނުން ފެނުނީ ކޮޓަރިކޮޅުގެ ފާރު ވެއްޓިފާ ވަނިކޮށޭ. އަހަރެން ކޮޓަރިކޮޅުގެ ތެރެއަށް ވަދެ، އަނެއްކާވެސް މާތް ރަސޫލާއަށް ސަލާމް ދެންނެވީމޭ. އިރުކޮޅެއްފަހުން މަދީނާގެ ގަވަރުނަރު ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒަށް އެ ޚަބަރު ލިބިވަޑައިގަތުމުން އެތަނަށް ވަޑައިގެންފިއޭ. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް އެދިވަޑައިގެންނެވީ ގަބުރުފުޅުގެ މަތީން ބޮޑު ފޮތިގަނޑެއް އަޅާ ނިވާކޮށްލުމަށޭ. ހެނދުނު ވުމުން ރާނާ މީހަކު ހޯއްދަވައިގެން ކޮޓަރިކޮޅުގެ ތެރެއަށް އޭނާ ފޮނުއްވިއޭ. ރާނާ މީހާ އެދުނީ އޭނާއަށް އިތުރު މީހެއްގެ އެހީ ބޭނުންވާ ކަމުގައޭ. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒާ ޤާސިމް ބިން މުޙައްމަދު އެކަމަށް ޝައުޤުވެރިކަން ފާޅުކުރިއޭ. ސާލިމް ބިން ޢަބްދުﷲ ބިން ޢުމަރު ވެސް އެކަމާ ޝައުޤުވެރިކަން ފާޅުކުރިއޭ. އެހިނދު ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ވިދާޅުވިއޭ، މީހުން ގިނަކޮށްގެން އެ ގަބުރުފުޅުގާވާ ބޭފުޅުންނަށް އުނދަގޫކުރުމުގެ ބޭނުމެއް ނެތޭ. މިހެން ވިދާޅުވެފާ އޭނާގެ އަޅު މުޒާހިމް އެތެރެއަށް ފޮނުވިއޭ. މުޒާހިމް ވިދާޅުވެފާވޭ، އެތަނުން ފުރަތަމަ މަހާނަ ހުރީ ދެން ހުރި ދެ މަހާނަޔަށްވުރެ ތިރިކޮށޭ. ކޮޓަރިކޮޅުގެ ފާރު ރާނާ އާބާތުރަ ފިލުވުމަށްފަހު ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް މުޒާހިމް ލައްވާ ކޮޓަރިކޮޅު ސާފުކުރެއްވިއޭ. ފަހުން ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ހިތާމަފުޅު ކުރައްވާ ވިދާޅުވިއޭ، މުޒާހިމްގެ ބަދަލުގާ އަހަރެން އެ ކޮޓަރިކޮޅު ސާފުކުރުމުގެ މަސައްކަތް ކުރެވުނު ނަމައޭ ހިތަށް އަރައޭ. ދުނިޔެއާ ދުނިޔޭގާ ވާހާ އެއްޗަކަށްވުރެ ވެސް އެކަން ތިމަންނަޔަށް ހެޔޮކަން ބޮޑޭ.